天公伯啊，你為何還毋落水咧？寒夜山間月下行，天邊烏雲遮夜明。苍天流烛光影，何來良家芳淑卿？今夜我孤影前，久旱耕種苦無收。但願能得風甘霖，能有良田好耕耘。唉，阿雄啊，你看，久旱無落水，這水源啊，就恁細定定。若係啊，這水源有較大兜，係毋係啊？𠊎俚兩個莊頭就毋會冤家了啊！ 就係講啊！ 你看啊，這下混亂个時局，大家耕種實在無容易。該上莊人還緊怪𠊎俚搶掠水源，摎佢个上莊人真係有理講毋清啊！ 有理講毋清啊！ 唉。志勇哥，志勇哥！ 麼个事情啊？ 無水咧，你來看！ 無水咧？ 係啊！ 欸，正經完全無水咧！ 志勇哥，志勇哥，上丘田也燥咧！ 上丘田也燥咧！正經，𠊎俚个田肚全無半點水咧啊！ 無水就無水，何時有恁樣人大驚小怪啊？ 李貴，係你！ 仰仔，你兜下莊，哪做毋得囉係無？ 三更半夜出現在這，鬼鬼祟祟。哦，志勇哥，𠊎知咧，一定係佢塞住水門，分水無法度下來。 真巧，真聰明，分你揣著著，係講這水源頭本來就在𠊎俚上庄留下來个。認真講起來，上庄个水源哪切等，該又如何啊？ 恁樣講，李貴，聽你个話語，𠊎兜田肚無水，係你挑故意塞住水源囉？ 著，這天公伯全毋落水，四處燥旱，𠊎若係啊，無摎佢塞等，該𠊎上庄个田又仰結煞咧啊？ 李貴啊，你為著你自家个方便，摎𠊎兜个水源頭塞等，分𠊎兜無水，你敢知？該田園就無法度收成。李貴，你呀！李貴，請你趕緊將該水道挖開。 愛𠊎挖開塞等个水道？𠊎辦不到。你，李貴，你分明仗勢欺人，無講道理。 道理呀，你家老爺奶最大，𠊎所講个就係道理。 哈，哎喲，𠊎知咧，聽你个話語，你係挑故意，無愛將這水道挖開哦。 著，𠊎就挑工个啦，這水道𠊎就無可能開。 好，你毋去，𠊎兜自家去，係你來走。 等下，麼儕敢踏入𠊎上庄个田，就莫怪𠊎對你無客氣。 你，𠊎就愛去，你敢仰般形？ 你怕做𠊎毋敢對你仰般形係無啊哈？好啊，兄弟啊，一儕一儕全部摎佢放過，摎佢兜攔等，摎來打！閃開！哎喲！ 哎喲！來去救！來去救！喊佢兜摎佢兜捉起來！ 哦，遽走！遽走啊！ 頑童，還戇戇企在該，佢兜去追！哎喲！哎喲！阿姆哀，來去救！斷忒咧！了。志勇啊，你在哪位？係阿姆來了！ 志勇啊！ 欸，伯姆阿嫂，在這啊！ 哎喲，係你！該志勇呢？ 莫緊張，你兜等一下。志勇哥，志勇哥！志勇哥，伯姆摎阿嫂來尋你了。 哎喲，志勇啊！ 母親，小姨，就係𠊎毋好，闖下大禍，連累大家了。 志勇啊，你無毋著。 志勇哥，你兜小心兜仔，𠊎去碼頭問問，商船个事情安排如何。 好，你遽去，你自家也愛小心啊！ 志勇哥，𠊎會小心，你放心。 麼个商船啊？你愛離開唐山？ 著啊，母親，為了水源之事，惹出這款个風波，𠊎認真想清楚，也摎阿雄兩人商議，已經只有這條路，就愛坐船過番離開這位啊！ 過番？ 著啊！李桂佢係地方个權貴，已經通知官府來捉𠊎，若係把他捉著，佢有錢有勢，𠊎這平民百姓只有死路一條。若係客頭安排分𠊎過番，南洋度過一段个時間，正能平息這場个風波啊！ 哎呀，志勇啊，你正經愛過番？ 母親啊！李桂啊，王啊，爸，無道理啊！我打衝啊，衝啊，共參啊，急啊！若係天啊，細啊，來啊，去啊，走投無啊路啊，愛等啊死啊！ 不過，哎呀，難道你無聽人講過，該百人過番有幾儕人能得轉來啊？哎呀，做毋得，𠊎做毋得分你去冒險啊！ 人講啊，南洋啊，過江啊，緊啊，楊花富啊，貴啊，享福啊，心啊。人啊，呀哎呀，嘿呀！阿姆，過番就算危險，但長輩確實這位不能出頭啊！ 是。奇怪呀，碼頭，幾分那个真啊，正經那个人來講，就恁那神啊。該多少啊个人啊去啊，無到啊轉啊，一日夜个想啊花，天天啊真啊。 子勇，阿姆講个無毋著，多少人過番一去不回頭，不如𠊎俚再想其他个辦法吧。 母親，小姨，人講南洋个所在遍地黃金，若係等𠊎賺當多錢轉來，改善𠊎俚个屋下个生活，到時啊，起了屋了後，有錢有地位，就毋驚分佢李貴所來欺負了啊！ 是。 子勇哥。 阿雄，事情安排如何咧？ 都安排妥當咧，四更就愛開船，客頭講，要走要遽，免得夜長夢多啊！ 好啦，𠊎知咧。 子勇啊，難道你不多想清楚嗎？ 母親，如今只能行這條路咧。 既然你決定愛過番，該小英佢…… 小英。 子勇，好，你也毋使多講，𠊎知也了解。你也係逼不得已，正會做出恁樣个決定。你就安心去南洋打拚，婆婆，𠊎會好好來照顧啊。 小英，感謝你做得體諒𠊎今日所做个決定。你放心，𠊎一定會趕遽倒轉來，你一定愛等𠊎啊！ 好吧，既然你已經決定了，𠊎也毋好過再阻擋。阿姆轉去分你準備幾領个衫褲。小英一定有當多个話愛摎你講。阿雄，你陪𠊎轉去。 哦哦，好。 子勇。 小英。 子勇。來渡海過番啊。天氣不要多掛念啊，賺到來錢啊，運啊，轉唐山啊。 夫人聽來多珍重啊，離家四方愛應當啊。為妻不在給你身旁啊，茫茫路一起風啊。子勇，這句詩仔，係𠊎父親留下來分𠊎个。你帶在身上，看著這个東西，就像看著家中人。你莫毋記得故鄉，有𠊎在這等你轉來。